สวัสดีค่ะพี่น้อง เตรียมย่างไก่ ไปขายงานกฐินค่ะ งานกฐินอยู่วัดมื้อนี้เขามีบุญกฐิน เลยสิได้ไปขายของมื้อนี้หยุดยางมื้อหนึ่ง ไปกรีดยาง เจ้าของพ่วง พาไปขายของงานกฐินค่ะ เตรียมเรียบร้อยแล้ว เฮามาไปกันเลยค่ะ มาฮอดแล้วค่ะ วัด บ่แม่นวัดค่ะ เป็นสำนักสงฆ์ สำนักสงฆ์คีรีรอบสัมพันธ์ มื้อนี้เขามีทอดกฐินค่ะ ว่านายอำเภอมาทอด รอนายอำเภออยู่ มีแม่ค้าอยู่สี่เจ้า บักบังขายโรตี พี่อ้วนขายเครป น้องยก พิมพ์ ยกขายหมูหวาน บ่ค่อยมีลูกค้าดอกค่ะมื้อนี้ ไก่เหลืออยู่หกไม้ค่ะพี่น้อง สิเบิดแล้ว แต่ว่าก็สิกลับแล้ว ฝนตั้งเข้ามาแล้วค่ะ เพิ่นทอดกฐินยังบ่ทันได้แล้วดอก แต่ว่ากลับก่อน พ้อกันคลิปหน้าค่ะ สวัสดีค่ะ